มันติดใจผมไปตรงวงมุกกัดให้ตรงผมใบไม้ดันเธอผมที่มันสามารถยังถอดดันเธอรูมเนี่ยเว้ยดันเธอไปโชว์เนี่ยร้องชูให้ดับเนี่ยให้ที่มันละโมมดันเธอผมเนี่ยเต้มาตีใส่ไหมเดี๋ยวยึดเตะบองเตะเนี่ยนะครับบ้าฟังนะปัจจุบันมองเฮ้ยวิเบิร์ดชิมยังอ๋อวิเบิร์ดชิมมาละอ๋อวิทำวิธีซีไอวิโฮชิมเจ้าบ้าเฮ้ยบางอย่างดังตัวอะไรได้บางดังตัวได้ชิมเป็นห้องออสเตรเลียตักเลยตักเตะบ้างใบเดียวใบเดียวใบเดียวน่าจะได้ไปใช้ต่อติดcòn là thay cho một cái nước bay nâng chừng đây cô đai mà cái bay cô đai bao nhiêu ấy chắc hố đây chắc rồi nít cái cái lạnh thọt môi trường luôn mấy cái lạnh gì trang chết đây là bạc sáng giờ miền luôn miền đây chân tử luôn miền crab miền tiền kia dùng như miền lang cam đàn thơ clock long đàn thơ thông thông bạn thấy dương ban thọt trong phim nâng trà đấy có ha thì có những cái gì ban chuột của bên hoạt phong bạn phong ở miền tây mà thầy đại nó dương thời dương xu hả đại này luôn thọt anh dương ban đục play đi bây giờ trai play cái dương robot thì ngon thì bạn nó trai đây là cái nhóm nè đi sao không không thì cái đấy cô chụp video rồi ta Bray sào Bray thomนี่นกนมราลนกราลมองnó sao phải chỉ pram rồi mà tết ở hạt bông spur chẳng là mình sẽ lòng đọc phải bông spur ấy pi dốc pi ngày làm pi dốc pi ngày mà dốc pi ngày hay cái than phiệp mà ôn bữa mà lên lôm thế nào men ten hai ba khơi là bỏ xem chả để mình được share chạy con mỗi người tại riêng mà chúng nó xe thì tốc bây giờ ai xe tên tức chưa trong ấyนี่ตรงกลางนี่บุญเนี่ยเตะยังเก่งเป็นบ้านอยู่ไอ้เดี๋ยวไว้เดี๋ยวไปใส่คือปุ๋ยยังอัดมีดักใบในยามเตะเดี๋ยวมีดักเรื่องได้หมดเก่งจังอ๋อแต่โดยกำลังจัดยังคือเวียเลยกูดาวว่ายังคือเวียnó không bốc và hay chỉ nên tức chuột muối và tam ở kinh chụp nè để nó không spray bắt ram thì chuộtแต่ไว้ได้สำคัญก็คือ GPS บ่យើងបើអត់ចាញ់ទេប្រើបានតែទូរស័ព្ទទេ GPS ដែលយើងយកមកកំណត់គោលដៅអីនេះគឺបើអត់ចាញ់ទេគឺបានតែគឺប្រើបានទូរស័ព្ទទេហើយទូរស័ព្ទអាទំនើបដែលផ្ដល់ GPS ឲ្យយើងច្បាស់ក៏
có pra ban đây có pra ban đây mò hơi nó sao tại free tiếp mùi và sân tiếp mùiนี่สัตว์ดำเจ๊กเปรย์บางคนมันเจ๊กสกนั่นน่ะเจ๊กเปรย์មានឧបសគ្គច្រើនដែរនៅនេះសបូតពាកសបូតសัตว์ពាកយល់បងប្អូននៅគល់ឈើធំៗហើយពីសំយើងបានជួបដើមឈើមួយដើមទំហំរបស់វាធំខ្លាំងហើយយើងខ្ទង់5 6ម៉ែត្រព្រោះយើងឈរគ្នា4នាក់ឈរអត់ពេញទេឈរអត់ពេញដើមឈើទៅអត់បានបាទនេះគឺជាកំពូលភ្នំអរ៉ាល់ហើយបាទឥឡូវនេះបរិយាមពងអាឡើងហើយសមាជិកយើង2នាក់ទៀតបាទគឺនៅខាងក្រោមឥឡូវនេះឲ្យបរិយាមគាត់ឡើងមុនសិនលំហើយវ៉ានៅខាងលើសូមបញ្ជាក់ផងว่าកុំតោងអស់មួយដៃព្រាមអាចរកមើលសារ៉េអីឈើអីខ្លាំងជាងហ្នឹងឯងអូខេអើយព្រាមចាប់កាមេរ៉ាបាទនេះបាទដាច់ហងហើយនឹងលោកច័ន្ទកាឆាំងកាអូខេព្រាមអ្វីដែលប្លែកជាងគេគឺតំបន់នេះមានដុះដើមរុនខ្ញុំឆ្ងល់ហេតុអីបានថប់នៅលើកំពូលភ្នំបែរជាមានដុះដើមរុនគឺជារឿងប្លែកព្រោះដើមរុនជាទូទៅដុះតាមមាត់បឹងអញ្ចឹងបញ្ជាក់ថាតំបន់នេះមុនពីដំបូងបំផុតប្រហែលជាអាចដីមាត់បឹងអាចដីមាត់បឹងហើយខាងហ្នឹងវាត្រូវបានហូរច្រោះនៅពេលដែលទឹកស្រកចេញទៅវាធ្វើឲ្យដីមាត់បឹងខ្លាយទៅជាខ្ពស់អាចលងដែលពីមុនជាប់ទឹកខ្លាយទៅជាជ្រោះហើយជាអាចអញ្ចឹងជាប់ល្អមកលឿនបងប្រឹងអត់មានលេងទេចង្ការដូចគ្នាបើដាក់ដៃឲ្យគ្នាឆ្ងាយពីគ្នាបើមិនថ្ងៃឡើងរួចដៃមួយថ្ងៃដែលឆ្ងាយពីគ្នាប្រឹងទាញយឺតពេកប្រឹងយកជើងទប់ហងទាញយឺតពេកវាអាចកាត់ខ្សែពួរចង្ការដៃចង្ការឯងដាក់ឲ្យឆ្ងាយពីគ្នាកុំឲ្យដាក់ដៃជិតគ្នាយើងអត់មានពេលដូរដៃទេដៃដាក់ឆ្ងាយពីគ្នាជើងប្រឹងទប់ថយទម្ងន់កបេះគូតដាក់ទម្ងន់ក្បាលនឹងសិតមុំមកណារៀនដូចជាយល់វត្តទឹកយល់មក
នេះមិនមែនកំពង់លេងខ្សែកំពស់ចូលចង់100 ម៉ែត្រក្នុងដីក្នុងជ្រោះ Baik dalam teknik ini boleh dah. Kalau kempul belum kampul yang cerita pun dia bây giờ mình cắn cô đào mình chỉ cái thật là cái thang lên cao thì mình cắn mới tiện ấp đánh rồi năm còn lại chút mình với cô chơi còn lại học hot mình học lên trung bình cái clip mà đang thực còn lại con sử dụng quay cái bóng ông coi giá mà hey, ini dah betul betul contohnya. Oh,
ទីនេះគឺកំពូលភ្នំអរ៉ាមកកប៉ាល់តំបន់កប៉ាល់ជួបភ្នំអរ៉ាហើយវាទៅលើកំពូលនេះយើងពីចូលទៅកំពូលទៅលើដល់បាទយ៉ាងពេល2ថ្ងៃ2ថ្ងៃយើង2ថ្ងៃគឺកំពូលនេះតែយើងទៅក្រៅឥឡូវនេះយើងមកដល់កន្លែងមួយទៀតនៃកំពូលភ្នំអរ៉ាយើងបានប្រទះនឹងប្រទេសឲ្យខ្មាំងប្រទេសសត្វម្ដងហើយនេះគឺជាកំពូលកប់ពពកកំពូលឆ្លងទៅបាទនេះលោកជលីអ្នកនាំផ្លូវទៅវាដល់គ្នាគាត់ដើរបានលឿននាំផ្លូវបានត្រូវឥឡូវនេះកំពុងយើងរកមកអ៊ីមអ៊ីមដើម្បីនាំផ្លូវអ្នកដើរព្រៃនេះគឺពពកកក់គាត់យើងមិនឃើញថាអរ៉ាភ្នំកប់ពពកគឺកន្លែងហ្នឹងឥឡូវយើងបានមកដល់កន្លែងគឺដើមឈើធំហើយវាស្ថិតនៅលើកំពូលបាទរយៈពេល2ថ្ងៃបាទត្រាំហើយបើគិតមកដល់បច្ចុប្បន្នទីនេះគឺជាកន្លែងដែលខ្ពស់ជាងគេនៅក្នុងប្រទេសយើងមែនទេចានេះអានេះកាយ4បងស្គាល់សម្លេងសត្វអីបងស្រីព្រៃខ្លួនសាច់ចាស់ថតអត់មិនជ្រុះឈ្មោះបងស្នាប់ដីឈ្មោះ